అప్పుడు వచ్చింది మరి. హలో ఫ్రెండ్స్, మన ఛానల్ని కొత్తగా విజిట్ అయిన వాళ్ళు సబ్స్క్రైబ్ చేయండి బ్రో. ఇంకా మంచి మంచి కంటెంట్ వీడియోస్ మేము పెడతాం, జబర్దస్త్ ఉంటాయి వీడియోస్. నాకు ఇక్కడ ఒక రవ్వ ఫిష్ అయితే హుక్ అయింది గాయస్, చూడండి. లేదా రావు. ఎస్, ఇట్స్ రావు. అవును, ఇదే ఇదే. సో చాలాసేపటి నుంచి అటుపట్రా ఒక చిన్న రవ్వ అయితే దొరికింది. సో హుక్ అయింది, జబర్దస్త్ హుక్ అయింది. సంతోషం. ఒక్కడైనా పెద్దదేమో అనుకున్నా. సో ఓకే, నైస్ రవ్వు.